요즘 여기저기에서 기침하는 소리를 쉽게 들을 수 있습니다. 환절기 감기가 기승인데 3주 이상 기침이 계속된다면 감기가 아닐 수 있습니다. 이때부터는 전문의의 세심한 진단이 꼭 필요하다는 지적입니다. 김지수 기자입니다. 건조하고 일교차가 큰 날씨가 지속되면 감기 바이러스의 활동이 활발해집니다. 감기에 걸리면 심한 미세먼지 탓에 기침이 잦아들지 않는데 만약 3주 이상 기침이 나온다면 감기가 아닐 수 있어 세밀한 진단이 필요합니다. 잔기침이 지속되면 우선 역류성 식도염을 의심할 수 있습니다. 역류성 식도염은 식도와 위를 연결하는 근육이 약해져 위산이 역류하는 질환으로 역류한 위산이 식도를 자극해 기침이 나옵니다. 위식도 역류 질환의 기침과 다른 원인의 기침은 차이가 없지만 위식도 역류 질환에 의해 생긴 기침은 역류 증상, 속이 쓰리거나 승문이 넘어간다는 증상이 동반된다든가 누웠을 때 밤중에 기침, 잔기침이 잦아들지 않는 데다 밤에 더 심해지고 쌕쌕거리는 숨소리가 난다면 천식을 의심해야 합니다. 기침 증상이 심장 질환 때문에 나타날 수도 있습니다. 심부전으로 인한 기침은 누워있을 때 더 심해지는 게 특징입니다. 심부전이 진행해서 폐에 물이 찬 경우에는 거품이 많고 피가 섞인 가래를 동반한 기침을 할 수 있습니다. 특히 수면 중에 기침 때문에 깨는 증상이 심부전의 특징적인 증상 중에 하나입니다. 노년층은 심장 질환을 천식과 같은 호흡기 질환과 동시에 겪는 경우가 많아 호흡기 질환을 치료하고도 기침이 멈추지 않는다면 심장 질환을 의심할 필요가 있습니다. 연합뉴스 TV 김지수입니다.